ఏపీ సీఎం చంద్రాల సారు వరద బాధితులకు ఆర్థిక సాయం ప్రకటించిండట. విజయవాడ మొత్తం వరదల మునిగి తేలింది కదా, మరి ఒక్కొక్క కుటుంబానికి ఎంత ఇస్తామన్నాడు. కొందరు ఇండ్లే కూలిపోయినాయి, వాళ్ళకు నిల్వనీడ చేస్తున్నాడా, ఏపాటి సాయం అందిస్తున్నాడో, సర్కారు నుంచి ఎంత పాయమాలు కట్టిస్తుండో అరుచుకుందాం పరి. వరదలకు విజయవాడ వారం రోజుల కంటే ఎక్కువ దినాలే నీళ్లలో ఉన్నది. తిండి తిప్పలు లేకుండా మస్తు మంది తిప్పలు పడ్డారు. కట్టు బట్టలతో మిగిలి పానాలు అరికాలలో పెట్టుకొని బతికి దేవుడా అని 3-4 అంతస్తులు ఉన్న బిల్డింగులు ఎక్కి బుగులుగా భయంగా వణికిపోయిండ్రు. పసుపుకోమ పార్టీ పబ్లిక్ తిప్పలు వాపేదందుకు మస్తుగానే తిప్పలు పడ్డది. చంద్రాల సారు మీరు కూడా తాకతుకు మించి మాదాన్లాడిండ్రు కానీ ఇప్పుడు ఆర్థిక సాయం ఎంత ఇస్తుండ్రు అంటారా? విజయవాడల కింది ఫ్లోర్ల నీళ్లల్లో మునిగిన ఇండ్లకు 25,000 రూపాయలు ఇస్తాడట. అట్లనే ఫస్ట్ ఫ్లోరు అంతకంటే మీదికి ఉన్న ఫ్లోర్లల్లో మునిగినోళ్లకు 10,000 ఇస్తాడట. దుకాణాలు నూక్కపోయే బండ్లు మునిగిపోతే వాళ్లకు కూడా 25,000 లెక్కనే ఇస్తారట. రాష్ట్రంలో మస్తు జాగాల్లో మొన్నటిదాకా వానలు దంచి కొట్టినాయి కాబట్టి ఇంకేనన్నైనా సరే వరదలతోని అవస్థలు పడ్డ ఇండ్లకు 10,000 రూపాయలు పాయమాలు ఇస్తామని చంద్రాల సారు చెప్పుకొచ్చిండట. అయ్యా సీఎం సారు, ఇప్పటికే మీ పసుపు కొమ్ము సర్కారు సెంట్రల్ సర్కారుకు కూడా సపోర్టు ఉంటది. మీరు అడిగితే ప్రధాని మోడీ సారు కూడా కాదు అనడని ఆశతోని ఉన్నారు. ఒదికు మీకు మీ రాష్ట్ర ప్రభుత్వానికి కూడా సీఎం రిలీఫ్ ఫండ్ రానేబట్టే అసోడిది ఇట్లా 10,000 25,000 ఏంది సారు? వరద బాధితులకు ఇంటికో 5 లక్షలో 10 లక్షలో ఇస్తే వాళ్ళ బతుకులు మారుతాయి, బాగుపడతారు. గట్లా ఆలోచన చేయకుండా కుక్కకు బొక్కేసినట్టు ఇంటికి 10,000 20,000 ఇస్తే వాళ్ళకు ఏమిటికి అక్కెరకు వస్తాయి? కనీసం కట్టుకునే బట్టల మందమన్నా అయితే అంటారు ఈ ముచ్చటిన్నోళ్ళు.